우리 학교 수학 선생님 중에 진짜 특이한 선생님이 있었음. 진짜 평소 하는 행동도 괴짜 중에 괴짜였는데 어느 날 우리 반 뒤에 누가 빵 봉지를 바닥에 버려둔 거임. 근데 그 괴짜 수학 선생님이 보더니 버린 사람 나오라고 하더라. 근데 아무도 안 나옴. 그러니까 갑자기 칠판에다가 1번부터 40번까지 이름 적고 쓰레기 버릴 확률이 가장 높은 사람을 계산하더라. 쓰레기와 가까운 곳에 앉아있는 사람이 버릴 확률이 높고 몸무게 많이 나가는 놈이 먹었을 확률이 높고 저걸 버린 놈은 몰상식할 테니 성적이 낮을 확률이 높고 그리고 이걸 바탕으로 몇 가지 조건식을 세우더니 어떤 애 잡아서 너가 범인이라면서 엄청 혼냄. 처음엔 장난인 줄 알았는데 그 당시 체벌금지 없을 때라 진짜로 매질까지 함. 근데 소름 끼치는 건 내가 봤는데 걔가 버린 거 맞음. 진짜 사이코 수학 천재였다. 그 선생님은 와 레전드네.